ก่อนที่สิไปทายว่ามื้อนี้เฮาได้เมนูอิหยัง มาเบิ่งนี่ก่อนจ้า เป็นกระปุกเก็บเนื้อสัตว์ในช่องฟรีซ ก็คือใช้งานสะดวกแฮง มีสองชั้นเด้อ เวลาอันมันแข็งเนาะ เฮาก็เอาน้ำใส่ มีชั้นกรองน้ำพร้อม เวลาจับมาใส่ก็สะดวกสบาย ตู้เย็นก็เป็นระเบียบเรียบร้อยจ้า สำหรับเมนูมื้อนี้ก็เป็นเมนูที่ง่ายๆ มีของเหลือตู้ มีไก่อยู่ตอนหนึ่ง แล้วก็มีหอมหัวใหญ่อยู่หัวหนึ่ง เป็นเมนูที่คิดบ่ออกอีหลีจ้า ได้หอมหัวใหญ่นี่ล่ะ มาผัดใส่อกไก่เนาะ บ่เคยเฮ็ดเลยเมนูแบบนี้ แต่ว่าเฮ็ดออกมาแล้วก็คือแซ่บแฮง เพราะว่ามันหอมเนาะ ไผที่ยังคิดบ่ทันออกว่าแลงนี้สิกินอิหยังดี ก็ลองเอาเมนูนี้ไปเฮ็ดเบิ่งเด้อจ้า ง่ายๆ กินกับข้าวสวยฮ้อนๆ นี่แซ่บอร่อยสุดยอดเลย แลงนี้บรรยากาศก็ดีคือเก่าจ้า ลมวอยๆ เป็นทรงคือฝนสิตกนี่ล่ะ ทางนั้นเป็นจั่งใดน้อ ฝนตกดีคือทางนี้บ่ ทางนี้น่ะ น้ำสิออกแกงแล้วเด้อ จั่งใดก็พากันดูแลสุขภาพเด้อจ้า เอา เสร็จเรียบร้อยแล้ว ผัดไก่หอมหัวใหญ่เฮา หอมๆ มาจ้า มากินข้าวแลงนำกัน